ล่า เอื้อยสิพาไปซื้อของตลาด เฮาสิเฮ็ดหยังกินล่ะมื้อแลงล่ะเอื้อย จั่งว่านี่ตั่ว โอ้ย คิดยากแต่นำแนวอยู่แนวกินเนาะ เฮาก็ได้เนาะ มาอยู่บ้านก็บ่ได้ไปเฮ็ดงานหยัง เอ้า สิไปเฮ็ดอีหยัง อยากไปเป็นหางเครื่องน่ะ หางเครื่อง แม่น แต่เอื้อยก็ยังเต้นบ่เป็นอยู่ เอ้า อีหล่าเต้นเป็นแหม มันไปหาเต้นมาแต่ไสก็ อีหล่าไปอยู่กรุงเทพฯ แต่ว่าบักโดน สิไปนะมันก็ได้อยู่ดอก เอื้อยก็บ่ได้ว่า ขอแต่ว่าอีหล่ามีเงินใช้ นั่นแหละ เลี้ยงเจ้าของกุ้ม มันพอได้มีเงินใช้เด้ อีหล่าว่า ไปเต้นแต่ละงานเนาะ พี่อ้ายมึงสิให้ไปหวา บ่รู้แหล้ว โอ้ย แดดแดด ย่างเข้าฮ่มนี่หลานสิแหลก่อน ลาวก็สิบ่ให้ไปล่ะเอื้อย แต่ว่าเอื้อยก็บ่กล้าถามลาวแนว ลาวว่าอีหล่าเป็นน้องหล่าหมู่เนาะ ลาวก็สิบ่อยากให้ไป เฮ็ดจั่งใดบัดนี้เฮา โอ้ย เอื้อยบ่กล้าเว้าเด้อ เอื้อยซังลาวคือหยังนี่ลางเทื่อ ว่าซั่นคันขอได้ก็ไปขอลาวเบิ่ง เอ๊ะ เฮ็ดจั่งใดเนาะ ให้อีหล่าไปขอผู้เดียวติ โอ้ย ก็ไปเนาะ เอื้อยบ่เกี่ยวเด้อ เอื้อย เดี๋ยวลาวสิว่าเอื้อยเป็นคนบอกอีหล่าให้ไปขอ บ่ ว่าซั่นบ่ โอ้ย ฮู้จักลาวหน่อยไปดิน่ะ นี่ ถ้าซั่นเอื้อยสิไปตลาดเอาดอก ต้มไก่มื้อแลง เอื้อยสิไปผู้เดียวบ่ เออ ไปถามลาวโลด ลาวให้ไปก็ไป ถามพี่อ้ายก่อนเด้อ จ้ะ ได้ไปบ่เนาะ โอ้ย ฮ้อน ฮ้อน มันก็ฮ้อนแล้วเดือน 5 ฮะ เดือน 5 มันก็ฮ้อนอยู่แล้ว โอ้ ขนาดเดือน 5 เดือน 6 แฮงสิคักกว่านี้ตั่วนี่ เดือน 6 คักกว่านี้ บ่ เดือน 7 ก็แฮงจัง เป็นหยัง มันฮ้อน สินึกว่าปวดขา เดือน 7 เป็นหยัง เดือน 7 มันฮ้อน ฮ้อนแล้วเป็นหยังบัดนี้ ฮ้อนแล้วมันก็ปลานำไฮ่นาก็ตายหั่นล่ะ มันฮ้อน เอ้า เดือน 7 ปลาตาย ปลาตาย เดือน 8 แฮงตายคัก เอ้า แฮงฮ้อนคัก ปลาข่อยสิบ่ตายเบิดสาติซั่นน่ะ บ่ตายก็หาแนวไปมุงให้มัน จัดการพา โอ้ ไปมุง ไปมุงจั่งใดเนาะ สาบักใหญ่หนึ่ง สาไปมุงก็ไปหุ้มตะเว็นไว้ซะซั่น โอ้ ทั่วทิศทั่วแดนเนาะเจ้าเนาะ ห่อไว้ ขึ้นมาห่อไว้ บ่แม่นบักม่วงเด้ ดวงตะเว็น มาคักก็บักม่วงพุ่นแหละเนาะ ห่อได้ก็ห่อแต่โดนเลยนี่ มันฮ้อนคัก ข้อยบ่อยากห่อซื่อๆ ข้อยให้มันฮ้อนโลดเดี๋ยวนี้ บ่อยากคุยไปซื่อ ๆ โอ้ย คุยโลด เพราะว่าตาบินคนขี้คุยตั่ว ก็บ่ขี้คุยปานใด ก็เว้าหลายซื่อ ๆ เว้าหลายซื่อๆ โอ้ ไอติมก็บ่ไปขายเดี๋ยวนี้ บ่ไปแล้ว มื้อนี้มันแดดฮ้อน พักผ่อนอยู่เฮือนตั่ว เนี่ย คือว่าบ่ย้านซั่นน่ะ ไปแล้วมื้อวานนี่ คุณเคยเห็นบ่อีกา เห็น กาฮ้อง ยามนี้บ่ตา เว้าพื้นกามันฮ้องคู่ยามหั่นล่ะ เอ้า ยามมื้อคืนก็ฮ้อง ยามมื้อคืนฮ้องนี่แม่นคนมาพา เฮ้ย ถ้าซั่นก็มีกาตัวหนึ่งอยู่บ้าน ฝากเจ้าไว้ได้บ่ บ่ เอาไปข้อยปิ้งเลย เอ้า ก็ให้มันนอนคืนจักคืนแหน่ บ่ให้นอนคืน ปิ้งทันที โอ้ย ปวดโพดมันเจ้าก็ได้ ว่าข้อยบ่เอาไว้พอแปร โอ้ย ฮ้อน ฮ้อน ออกมานี่สูนให้ผู้เฒ่า ตีผู้เฒ่าซะบ่ ลองมึงตัว คันว่าผู้เฒ่าบ่มีสันแข้งว่ะ โอ้ย ก็สันแข้งยันๆ น่ะ โอ้โธ่ มึงบ่ายเบิ่งดูนี่ ตายหลายรายแล้วนี่ กูเตะนี่คมๆ นี่ เนี่ย ถางป่าบ่ได้ใส่พร้าติ โอ้ย กูเตะไปขาดบุ้มบั้มพุ่นละต้นไม้ แข้งก่ายมึงสิบ่ ว้าย วืดขึ้นพี้แล้ว นั่นคันเว้า เตะฮอดผู้ใหญ่บ้าน นี่บ้านเตะแม่มันตัวมันบ่ฟัง เออ ข้อยสิไปนอนฮ่มก่อน ฮะ นอนฮ่มก่อน ฮ้อน เออ ไป ใส่ๆ มึง กูบ่ไปนำมึงดอก หานอนเล่นฮ่มพุ้นดอก เออ ฮ้อนก็ฮ้อน เมือบ้านเมียก็สิจ่มให้อีก บ่ายมันกูสิบอกเขาเมี้ยนเมามึงอยู่หั่นแหละ เออ ค้านหลายมึง หนีมาอยู่ฮ่มก็ยังฮ้อนคือเก่าอยู่ โอ้ย สิได้บ่วะ ว่างๆ งานก็ สิได้บ่วะ ผ่อนไว้ก่อนเด้อพระอาทิตย์เด้อ อ้าย เอ้า ไม่ใช่ละ โอ้ย ว่าสิไปตลาดนำพี่เอื้อยก็เลยบ่ไป เอ้า คือบ่ไป ฮ้อน โอ้ย เอื้อยก็เลยไปผู้เดียว นั่งตักอ้ายได้บ่นี่ ฮะ โอ้ ลืมเบอร์ใหญ่แล้วเนาะ มันฮ้อนแล้ว ฮ้อนอีหลีล่ะ ฮ้อนเด่น ฮ้อนอยู่บ่อ้าย ฮ้อน เมื่อยบ่ ไปเฮ็ดเวียกมาบ่ เมื่อยเนาะ พูดให้มึงเนี่ยแลเบิด เอ้า ไม่หยังบ่นี่ บ่มีหยัง ย้านอ้ายเมื่อยเนาะ โอ้ บ่แม่นดอกนี่ ต้องมีเรื่องหยังล่ะ บ่มี มีหยังก็เว้ามา โอ้ย ใส่เอาขามา เอาขามา เอา โอ้ คือดีแท้วะ ฮะ ปวดบ่ โอ้ย ให้หล่านวดแฮงก็บ่ปวดละ โอ้ย นวด นอนลง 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 หันหลัง เมียบ เมียบ นอนเมียบ สั่นหัวเข่าบ่ โอ้ เนี่ย คันหัวเข่าแบบใดนอนนี่ อุ้ย อะไรกันเลย บ่เคยเห็นตั๊กแตนติ โอ้ย มันนอนเมบซั่นหัวเข่าไหม แม่นหยังนี่ มีหยังบ่นี่ สิเป็นหางเครื่อง ฮะ สิเป็นหางเครื่อง สิเป็นหางเครื่อง ไปจังได๋ ไผสิอยู่บ้านอยู่เฮือนนำอ้าย โอ้ เอื้อยลาวก็อยู่อยู่เนาะ ลางมื้อน่ะ อีหล่าก็อยากไปเฮ็ดงานหาเงินตั่วเนาะ โอ้ย เงินบ่มีก็จั่งบอกอ้ายก็ได้ตั่ว เอา ก็อยากมีเงินเลี้ยงเจ้าของล่ะเนาะ แต่ว่าขอพี่อ้ายตลอดก็บ่แม่น ขอเอื้อยก็บ่แม่นล่ะเนาะ ใหญ่แล้ว มันเมื่อยเด้ ไปเป็นหางเครื่องน่ะ เฮ้ย บ่เมื่อยดอก ส่ำนี้หนึ่ง เต้นเป็นซะบ่ เป็นแล้วเนาะ ไปหัดมาแต่ไส อ้ายคือเห็นแต่ไปเต้นอยู่หมอลำซื่อๆ เทพแต่ว่าบักโดนเนาะ เขาไปเป็นสาวหางเครื่องแต่โดนแหละ แม่นซะบ่ แม่น โอ้ เต้นก็เป็นติ แม่นจ้ะ เต้นอ้ายเบิ่งได้บ่ ได้ เฮ็ดใส่ดนตรีเด้ ได้ เออ เอาดูล่ะ เอาดู คือเก่งดอกอีน้อยๆ นี่แหม เอา เฮ็ดหยัง เปิดตั่วเนาะ เปิดเพลงติ นี่ เอาเพลงนี้เลยนี่ เพลงผู้ใดล่ะ เฮ้อ มันคือแท้ เอ้า มันคือเฮ็ดเป็นวะ ฮึ ฮึ หมายอกฮากดูล่ะ หมายอกฮากเป็นบ่ เฮ็ดเป็น ฮะ โอ้ ปาด เด้งเป็นบ่อีหล่ะ เด้งเป็นบ่ เอ้า คือเฮ็ดเป็นวะ โอ้ย พอแล้ว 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 อ้ายเชื่อแล้ว เชื่อไป อ้าย เชื่อแล้ว เอ้ย เต้นงามแต่ว่า อุ้ย จั่งซี้แหม ยามไปเบิ่งหมอลำก็มักเบิ่งแต่หางเครื่องเนี่ย บ่คิดว่าน้องเมียกูนี่สิเต้นคักขนาดนี้ เอาไปเฮียนมาแต่ไสอีหล่ะ ไปเฮียนไปเต้นมาแต่กรุงเทพฯ พุ้นล่ะเนาะ เนี่ย แม่น โอ้ อยากไปอ้ายก็บ่ว่าดอก แต่ว่าเฮาสิไปอยู่นำคณะใดล่ะ ไปอยู่คณะฮิหมองคะนองศึก ฮะ ฮิหมองคะนองศึก ฮิหมอง แม่น คะนองศึก แม่น ชื่อหมอลำตินี่ แม่น ไปเต้นเทิงเวทีติ บ่ เต้นข้างล่าง โอ้ย บ่ไป เอา เป็นหยัง ฟังชื่อแล้วกลับขึ้นมามุ่นอุ้ยปุ้ยคักๆ ล่ะ หนานผักชีน้อยมึงอะ บ่ล่ะ เนาะ เนาะ โอ้ย แต่ว่าใจอ่อนสิล่ะ แต่ว่าก่อนสิไปอ้ายขอจักบาทเด้อ ขอหยังจ้ะ ขอนี่ล่ะ ขอหยัง ก่อนมันสิมุ่นมา ขออีหยัง ขออีหล่านี่ล่ะ เงือ คือมาของ่ายแท้ เนาะ ไปขอเอื้อยซะ ฮะ ขอเอื้อยซะ บ่ คันบ่ให้อ้ายบ่ไปเด้ บ่ให้ไป เนาะ เทื่อเดียว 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 ได้บ่ เอาตั่วเนาะ จะเป็นหยังเนาะ เว้ย ก็เทื่อมาแล้วมันมุ่นเบิดนี่ เฮ็ดจั่งใด นอนลง กูก็คักปาดท่านี่ บ่มีม่านผจญ ว้าย ว้าย เอา ว้าย ไปเบิ่งปลาตายดูมึง ปลาอีหยังอีก มึงเอามาปลาตายหมดถงหั่น ปลาข่อยน่ะ เออ เอา ไป โอ้ย ไป คือบ่ไป บ่ไป ตับนี่นี่ อีหล่า มื้อแลงจั่งคุยกันใหม่เด้อ จ้า โอ้ โอ้ย เจ้า มันยากหยังกับปลาข่อยแท้ ปลามันซื้อมาแบบใด มึงโคตรแท้ มึงมาให้กูแบบใดก็ตาย ปลาข่อยอยู่ในสาตายติ ตายหมด ฟูขึ้นเต็มสา เจ้าไปเฮ็ดหยังบ่ บ่ กูย่างกายไปทื่อๆ มื้อแลงจั่งมาบอกข่อยก็ได้ กูอยากบอกเดี๋ยวนี้ กูย้านกูมืน มื้อแลงกูมีธุระไป โอ้ย สูนให้ผู้เฒ่าเด้ ว้าย มึงเกี่ยวกับกูบ่เดียวนี่ โอ้ย กูยังหานี่